ក្រុមជាតិជាទីគោរពប្រមអានស្ថានភាពប្រទេសជាតិខ្មែរយើងនៅក្នុងនេះប្រជាពលរដ្ឋខ្មែរដែលស្គាល់ពីកម្រិតអក្រក់របស់មេដឹកនាំប្រទេសកម្ពុជាក្នុងថ្ងៃនេះច្បាស់លាស់នោះបានឃើញស្គាល់នៅផ្នែកថាលេខឆានុនតែនកំពុងតែខំរុញច្រានមេដឹកនាំកម្ពុជានេះយើងឲ្យទៅជាប់ជាមួយនឹងប្រទេសកុម្មុយនីស្តចិនក្រហមដ៏មហិមាដោយសម័យសម្តេចនរោត្តមសីហនុនិងពួកខ្មែរក្រហមពលពតរហូតមកដល់ប្រទេសកម្ពុជាត្រូវបានតបយួនឈ្លានពានចំនួន200,000អ្នកដេញឲ្យរត់ទៅដល់ប្រទេសថៃតាមល្បិចវិទីយកទឹកដីកម្ពុជានៅឆ្នាំ1979នោះឯងនៅក្នុងយុគដ៏ខ្មៅងងឹតជាមួយទូអង្គសម្តេចនរោត្តមសីហនុនិងខ្មែរក្រហមដល់ចិនចៅចំនួន3ឆ្នាំ8ខែនិង21ថ្ងៃកន្លងមកនោះបងប្អូនបានជួបនៅមហាសោកនាដកម្មសពបែបសពយ៉ាងអស់ហើយខ្ញុំមិនបាច់លើកយកមករៀបរាប់ដដែលដែរវិញទេពេលនេះខ្ញុំគ្រាន់តែបញ្ជាក់យ៉ាងខ្លីថាមហាសោកនាដកម្មដ៏ជូរចត់ទាំងឡាយនោះយើងមិនអាចបំភ្លេចបានឡើយពិសេសការអត់ឃ្លានការឈឺចាប់ទាំងផ្លូវកាយនិងផ្លូវចិត្តដែលត្រូវពួកបិសាចខ្មែរក្រហមបំពានលើសិទ្ធិសេរីភាពវិស័យយើងជាមនុស្សមិនស្មើទៅនឹងសត្វនិរិឆានផងពិតមែនតែរឿងរ៉ាវដ៏សោកសង្រេងទាំងឡាយវាបានកន្លងផុតទៅមែនតែស្នាមរបួសបេះដូងវានៅតែស្ថិតជាប់ជារៀងរហូតបងប្អូនរួមជាតិខ្មែរខ្លះក៏មានចិត្តព្រៃអរឡើងវិញដោយបានឃើញពួកយួនចូលមកជួយដេញវិស័យខ្មែរក្រហមចេញពីកម្ពុជាតែនេះជាការយល់ច្រឡំធំមួយបែបទៀតសំដោយពីចាស់ថារួចពីត្រង់មកជុងនឹងអន្តៈទៅវិញនេះជារឿងចាក់ស្ដែងក្នុងរបបយួនគ្រប់គ្រងប្រជាប្រដ្ឋខ្មែរជាកន្លះនេះអ្នកបានត្រូវស្លាប់នឹងកំណែងក៏5ជាផែនការរបស់យួនដែលចាប់បញ្ជូនខ្មែរឲ្យទៅកាប់ព្រៃធ្វើរបងការពារព្រំដែនខាងលិចជន់មីនស្លាប់ជួបនឹងជំងឺគ្រុនចាញ់និងអត់អាហារបរិភោគឡាហើយផតាជាក់ស្ដែងចាប់ពីឆ្នាំ1979 1982 1983និង1985យួនបានបង្ខំឲ្យកម្ពុជាធ្វើសន្ធិសញ្ញាដែលជាហេតុធ្វើឲ្យកម្ពុជាខាតដែនសមុទ្រទៅយួន40,000គីឡូម៉ែត្រដុល្លារព្រមទាំងកោះត្រល់និងកោះកញ្ចក់តែសិង្ហុនប្រទេសសង្ហបុរីហើយបានបាត់បង់ដែនគោកដល់ទៅ6,000គីឡូម៉ែត្រដុល្លារហើយបន្តដល់ឆ្នាំ2005ឌីរិឆានហ៊ុនសែនបានបង្ខំស្ថាប័នទាំង5ឲ្យធ្វើសន្ធិសញ្ញាខុសច្បាប់ពីឆ្នាំ1979 1982 1983 1985ទៅជាសន្ធិសញ្ញាត្រឹមត្រូវតាមច្បាប់តាមសន្ធិសញ្ញាបំពេញបន្ថែម2005ទៅវិញនេះជារឿងអាស្រក់បំផុតនៃលេខាធិការសែនបានធ្វើតាមវិជាយួននោះនៅក្នុងរយៈពេលយួនត្រួតត្រាយួនបានដាក់ជំនាញការយួនត្រួតត្រាតាំងពីមូលដ្ឋានភូមិឃុំស្រុកខេត្តរហូតដល់គ្រប់ស្ថាប័នរដ្ឋទាំងអស់ដូច្នេះរដ្ឋាភិបាលកម្ពុជាគឺនៅក្រោមខ្សែញាក់របស់យួនទាំងស្រុងម្ល៉ោះហើយគឺយើងឃើញលេខាធិការសែនផ្ដល់ដីសម្បត្តិសេដ្ឋកិច្ចបាទសូមបើកវិចារតាមវចនានុក្រមរបស់សម្តេចសង្ឃរាជជួនណាពាក្យសម្បទានគឺនៅភាគទីទំព័រ1290មានន័យថាឲ្យដាច់សម្បត្តិវងចរវិញឲ្យទៅក្រុមហ៊ុនយួន3លានអេកតាដាំដើមកស៊ូមានឆានតែបើកដៃឲ្យនិគមជនយួនចូលមករស់នៅរាប់លានអ្នកមកតាំងទីលំនៅនៅពាសពេញក្នុងទន្លេនៅស្ទើរពាសពេញក្នុងព្រះរាជាណាចក្រកម្ពុជារួចថែមទាំងធ្វើអត្តសញ្ញាណបានឲ្យយួនរាប់លានអ្នកអាចបោះឆ្នោតជំនួសវាសនារបស់ប្រជាពលរដ្ឋខ្មែរទៅទៀតលើសពីទង្វើក្បត់ជាតិដូចខ្ញុំបានជម្រាបខាងលើនេះនេះជាលំសែនបានប្រៃកំផ្លាយសម្បត្តិធម្មជាតិខ្ទេចខ្ទីពីប្រទេសមានព្រៃឈើដែលស្រស់បំប្រងពី 73% នៅមណ្ឌល 20%
ายคลายไปชีวิตรอเอาทานไม่ใช่เกียรติดามทำไมสมบูรณ์เฮียไอ้แล้วเราตะโกนไตรประตูเตียนซึมจังหวัดพองไอ้ไรสับปัญญาตามไอ้กระซ่า global วินัยมาในเรื่องทารีชาวสายมันโลกสิทธิอภัยสมบัติแต่ได้ใส่สับยางกับผู้ดีริชาในมันโลกเมียนบังฮองใดเลยนี่เยรูมวิ้งดีริชาในมันดึกน้อมประเทศกัมพูชีจึงตามสัจธรรมกล่าวมูลนิธิแต่วินเนี่ยเชียงการีจำรานประเทศจีนรวมลุ่มเรียสื่อขมิ้นสองสหายแต่สัตว์เรียชานี้ใบจะมีน้ำนวดเองกลางประหึงกองกายฝืนจะรัดจะลักบักใบตัวเราเรื่องสับแบบสับอย่างเราและหนอสมุกครุกฝืนสาวตนาคำฉบับกันละปะหกอมปีอุดมกติในฉบับหลักต่อมนึงขนมกาหรุ่มลีกันนะป้าสงกรองเชียร์และเมียนไปเชียร์โฟรัสเชียงไม่เลียนนะกองโตรยกตัวใจเอากันนะป้าตัวตายและเมียนไปเชียร์โฟรัสบอกเอามือสละฟองนุ่งสวิงนิสต์ตัวใจวิธีหรุ่มลูกเลือดมั่งและดิพบลูกมันได้มาช่วยประเทศต่อเลยแต่กูสลายนะดีริชาฮองไซน์บานหรุ่มลีกมาคุมปูตัวเฮยหนึ่งทัวร์ไอ้กัมพูชีบินเนี่ยติดซ้ำอ๋อได้ไม่ได้ลายเดียริชานี่มันโปร่งดอกทุนท้อยหายตุกอันเนสในอาชีพตีลางมาช่วยสร้อยสร้างปฏิเนียดมาดอกเดิมเนื้อชุ่มปุ่มมุกปัญหาดอกแสนกรุ๊ปกรีดนี่เนื้อเงียนบองปูนขมายมือจำนวนบานมันเจงกับนึกถ้าสนาอ้อยแลนอยู่บ่ายไปชบซึ่งเตรียมเพี้ยสันใดขนองกะมันจูดฉน้ำมาตามตัวสนาระบบยมโยคืนถาเพียกที่ตั้งปีคือสังกรชีตหนึ่งคางกันอภิจิชนดำเนินเดริชานหุ่นตาชีอาแกะและกุฏินี้มันมีโรคดำหนักสลายโรคโฮดดำเนียนกาบรรชบทูสันเตรียมเตียสันใดมาหนุ่มเต้โดยบอมโบบางคืนสลับหายถาเดริชานหุ่นตาบางมันเจ้าจุนจนรวมชีตมาโดยหายถาบางกี้นี่เย็นมวยปูกมันเจ้าคือกันอภิสังกรชีตคือครูนเกจิชัยนิบาลที่ได้สาเดริชานมสายที่โยธาเกี่ยบาลชนะรุ่ยบอลห้าที่มันมัดยกจัดยกพลังมาไว้จมูกกันนะป้าสงกรูชีดมาตอบติดได้แต่กันนะป้าสงกรูชีดวิ่งและบังคับจัดคำสวัสดิ์จูบอันตรายเกิดก็ได้จังจูบจมูกนั่งเกลี้ยงจับปนก็ได้คือครองกูบังหนอโรคดำหนอสลายและซ้ำเทวิธีหรือการประกวดหรือการประกอบประกาศอาชีพบริษัทใหม่กรมสอบสวนต้องกรุ๊ปเกย์ฝึกอาชีพชั้นสายบรรทออการดำเนินงานก็ชิการตรมตรมมพดคือประมาณที่สุนทรียมเพียสันใดโดยการเดริชานของสายพร้อมไปชี้ไปเจ้าหนุ่มลายตามตัวสนะระบักยมโยกขึ้นถามต่อดำเนินการนี้ไปชี้บริษัทใหม่เราจะรวบรวมที่จะลงมวยน้อมเพียบดูลรุมล้มคณะปฏิจจชนนี้เอาดูลลุ่มเกิดยืมอาช่วยไม่ได้กัมพูชีบาลรู้ที่ระบบเมริชานท้องหนึ่งบ้านรู้ที่อนาคตคุมยุ่มทำไมเมียนจันยุนแต่งที่บ้านมายืมบรรดาตุกเอาเมริชานลงสายดักน้องประเทศเกิดยืมแต่มุ่ยอนาคตลูกกัมพูชีในยืมนั่งเตาวินเนี่ยแต่งคนเทียนทำเกียรติวินเนี่ยแต่งตึกได้ครั้งเล็กในทางการจนคิดมรดิหนึ่งคิดโจมมหุนเอาเปียกเป็นเลยประเทศยืงยางอันนาตะปไตเอาขมายืงหนึ่งคลายไปที่ชนเพียติดเลยในกำแพงระมัดรวมยืงดาวเชี่ยมันรุ่ยลายดาวตีลูกหายบอกโอนรวมคิดยืงหรือครูนก็เลยรุ่ยจะมาดองส่งบอกโอนมือวิสนาบอกโอนขมายการคิดรามระบายยืงคิดกุมรู้สับไงนี่มือคิดดังคือจนจิตยวนหนึ่งจันโจมองดาวเสรีโดยสอบไงนี้มาอยู่เย็นหลักนาโลดโมกมันแจ้งโรคเรื่องหนึ่งจนมรสิก็ตั้งกันนอนเนียร์ปุยจำนาสรกเตอร์ปฏิทัยกันไปจราลาจราลาหายมาเมียนนี้ดักน้องแบบเดริชันแต่นิลุกประชีพรสมาอยู่หนึ่งนอนเนียร์จึงออกตีปฏิมังคารดูชนะบาบองปูนันปรองเพียกลุน
ตำเละเดรชาตัยนี้อ่อนตอนปีเตเมตภูมิกรรมปิจิยระบายืนนังเมียนกรุธนะดอกสายจริวนังมันอาจริวคลวนด้วยปีกมังบอร์ติดลอยเกียร์มันดูดลอยปีนี้ยมเมียนแต่เปี้ยมือเคลียร์ดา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 ดมาไอ้กราวลาบ้ามันตรมกราวปีมันช่วยคลอยคลองปีชีวิตยืนออกนี่เต้าจับเอาติดไปในคราวปฏิพุทธแม่แต่ยืนช่างที่ชอบกำลังระบายยืนอย่างนั้นก็ได้ก็ยืนมันได้พลิกเมียตุภูมิยืนมันลองน่าเล่ายืนแต่ตามนานที่ปฏิกาได้กำปองเก่าเงินเล่าในขนมเมียตุภูมิยืนที่ครุประพบในบรรดาพ่อเรียนเนี่ยเนี่ยรู้ใช่ไหมเนื้อตีขมายกรอกลาวมันอายตุกเจ้าเนื้อตีเนี่ยเลยช่างที่บอกโอนบานลอยพิเศษเนื้อดำนาคช่องคอยนี่มีตะปูยืนกำปองย่อมยี่ดอยระบอบดีริชาคนใส่ในบาดริบจำกาบชนอดมุยแต่ปูปิ้งกระดอยบิ๊กก่อมาแสนมีปุ๊กุลจมพวกคณะบาสังกุลยีดนั่งบอกโอนรวมชิมขมายได้มันเป็นจัดหนึ่งระบอบประกาศแต่ดักนอมดาวอาดักเมฆไม้กระหอมดอกปรีไซมุยนิดหรือขยมบ้านคิดหมกตังดีมุนไงบอชนาวคือไงมาเป็นบุญการกระดาที่บอลดับผมไปนู่หมกมาแล้วคือขยมบ้านจมรีบมองโอนมาลองเฮ้ยจ้าคณะป้าพิจิจนกรรมพิจิหรือคณะป้ายุนิดวิ่งหนึ่งชนะนักง่ายที่คณะป้ายองนั่งคณะปะได้เคลื่อนสัมพันธ์อย่างเงี้ยรวมทั้งอ่อนนับผมบนนุ่งเฮามันลือเลยชมสไลน์นะน้อยบางคืนมองโอนไปเจียบรถมาอยู่มวยจำนวนมันพร้อมเรียนพิจารณาบานเวชง่ายก็เกิดตัดเพียงก็บานเลยยีลกนองเลยตีมาไอ้กระพร้างจีจานไทยมาเคยคือชมบานที่อย่ารำมองโอนท่าขนองกะละติสานี่กูตายอ่อนลูกแล้วบางคราวเจ้าคณะป่าทำไมทำไมยุลปิจิมเร็วระบายกอลระบายเรื่องชาวนซันได้วิรุมลีคณะป่าสงฆ์เกี่ยวข้องนี่จะมูลหายมุ้ยได้อาลูกกู้แต่เกิดเคยที่ไม่จะตาระบายเรื่องชาวนซันนี่ได้วิคลายแจ้งคณะป่าสงฆ์เกี่ยวปลุกคณะป่าสงฆ์เกี่ยวเมียนท่ามาปลุกเมียนสมัติเพียรกรุบกรนอายุชนะคณะป่ายุนี่เหล่านี้รู้ปจิปรดขมายมันสกลที่คุณสมบัติระบบคณะปะสงครามเกียรติชมานะโดยขยมมันจุมเรียบมองโอนจานเดิมมหาธาคณะปะปจิจนกัมปจิหรือคณะปะยวนบังเกิดเวียตรูรุลีครุนวีตั้งปีไงได้วีมันตรงนี้คณะปะสงครามเกียรติปีไงรับผมมวยวิจิกาชนะปีบอลรับผมเพิ่มลงมาเลยจับปีไงได้คณะปะปัจจุบันกัมพูชีมาตรงนี้คณะป้าสงกรานต์ยืดเตรียมนู้คณะป้าปัจจุบันครูนายนี้ก็เตรียมเลี้ยงครูนโดยใช้ประวัติได้เพราะคณะป้านี่เวียคว้าข้อมูลอย่างเพียบสักเพียโดยครูนวีครูนายคือเมียนตายหกสับไม่ตำนานเรียกรู้ใช่ไหมบ้านในเย่จะเปล่ากาสักเพียต่างมูลขนมอนาคตปราณีเราจะเลี้ยหายรัฐาปีบาลฮุนแทนก็เต้าแต่เรียกจมูกเหนียได้คาถาทุ่มคือขมียนปฏิกรรมปีสถาบันกมปูลมองช่วยทุบสักนิ้วอัมปื้อแต่เพื่อข้อฉบับนี้ตอนแต่สักหนึ่งบรรดาตุกเอาเดริชาฮุนแทนมันเปลี่ยนฉบับเอาไอ้มันเปลี่ยนเตี้ยคือเดริชาเนี่ยมันคุกคดจมูกหนึ่งคณะปะฟันสินไปคือตรงรันฤทธิ์หนึ่งคณะปะยุวิชนระบองนี้ไปสระเอาหมดดังกันนะป้าสงกรานต์เกียรตินิจเรื่องเราจำไรในครองลูกนี่ข่าวดิริชานนท์แสนก็หินรุมรูปฉบับประทัดธรรมนิยคือบานเหาะจะยกอาสนะระบอบตำนานเรียกทางกันนะป้าสงกรานต์เกียรติแต่ข้าจะพรำอาสนะยกมือใจใจเอากันนะป้าใบเตี้ยหนึ่งกันนะป้ากลัวไอ้ตามมันผุยจัดได้เป็นเจี๊ยบรอดที่ไม่จัดชนะมันบานบอกเอาม่วยอาสนะปองนุกนี่เกี่ยวเรื่องดออาม่าม่วยได้ไปพบโลกมันได้เมียนหนึ่งมันได้คุยเต
บางยืนกระเลงมือตัวเรือราวดอกกรูดกรีดนั่งสะห้าวลกลงยกนี่ทั่วยืนยิ่งเข้ามาในสนามเชียร์เมียนการชื่อจับครั้งนะแต่กูอดสลายนกพิลูยืนคืนกันนะป้าสงครามเชียร์เต้ารถไม่ใช่คือโลกฟังมังซีเต้าเดินชานนท์ไต่ปั้งมะนาวโจ้เต้าไอ้โลกกัมสุขาวิ่งกันเต้าเดินชานนท์ไต่ปั้ง ที่บัดกบัดเชียดจังบ่มเพียนเอาอิตำนาเรียกจังฮาสตรามรูปกระเตาเดริชานนท์แสนกุมเรียนจับนากุกเราเจ้าจังบ่มเพียนที่กะในเซนเซตามแต่เดียประดิษฐ์มาล็อกเอาไปดูยืนคืนเดริชานนท์แสนเบียดคือบานสำหรับมุมน้องเรามาเวียไอ้คณะป้าสงกรเชียดบานคลายเชียสมบกอัดเมบาคือยืนไม้กำลังอ่อนรี เอาที่ระกิดต่อว่าโรคยึดติดโทคือคณะปกครองเชียร์ตรึกและตัวเลือกสถาบันแปลงมากับหนึ่งสถาบันกรมประชาของมนุษย์ได้กู้สลายสถาบันจังปีเดินชานนท์แสนเบียมานจองสลาบซีตุกกรามอำนาจรบเบียออกต่อไปโดยชนะเดือดหมดนอนดำนาการนี้ กัมพูชีเราสัตว์ในครามอัติพลในจนปีในตูลแล้วมีนซาเทียดจีเดริชานมาฟื้นฟูฟื้นโกฟื้นเพียงสลายใจในจัตเวียเขื่อมสลายนะบ่บองปูนขมายมีนกำหนดเจ็ดนิยมเหมือนติดหนึ่งชลาแต่บันติดคือเราเปลี่ยนได้เดริชานหุ่นแสนต่อชะลอได้เบียดได้เข้า โดยเวียบังคอมเจตุมเรียกคณะปะสงกรเชียนุให้บะเมียนคณะปะใบจึงมุกเติบตะกูลโยกอาสนะแต่งหาสปรามระบอบคณะปะสงกรเชียนุเตคณะปะพิจิจนระบอบเดชานุสัยบินหนึ่งสลับมัดตัวเฮ้ยนี่มองแต่ปีคณะตะเท้าเทียบตั้งใบหน่วยในตะช่วยบำเพ็ญบำนาเมริชานุสัยเติบพลสัยเวียนเมียนชีวิตรัวนู่นนี่เอง ดูเพียงมานจุมเรียบมองโอนหนุกน้องในที่ขมายกรองหลังฉันลองมองให้ท่าสมบองโอนก็มังการคณะปะเดือบประกวดไปเจ้งหนึ่งคณะปะติจิจนหนุกน้องอนัตนี่หอยซอกคือตกไปเดชานิโชชมัวบอกตายปะเวียมวยนู้นู้เวียหนึ่งจับเรื่องต่อหายเพียงก็มานจุมเรียบเอาได้ท่าเดริชานี่วิชเนชั่นเอาร้อนลึก มองตะเบียนลุยมันล้อมตลอดเลิกคือเมียนการกลุ่มเรียนกลุ่มให้สำลับสำลับโซฟันหนึ่งติงตึกจัดหลุดเลือกนี่มือซอกเฮงเมียนมุกเมียนตีเจรตตำตรีกระทรวงมหาดไทยกลุ่มเรียนไปเจียบรัฐหาเนี่ยนาตุกมือเรียนได้สะอาดมันเตอร์บอชนอตคือเต้าปิ่นในหัวหัวตลอดตีปอนตรามร้อยดอลลาร์หนึ่งอายุเลือกไปนี่สุดเตียด มันต้องบังบุญเจาะแต่ไปเชียร์บอลนะได้มันคลายต้องบังบุญเจาะเองไอ้เรื่องนี้ยืงดังถ้าคณะปะใส่เลือกเชียงหรือคณะปะอยู่นี้มันชนะลูกตึกพรุ่งนี้ตัวให้มันดาวเทอร์มาร้อยก็ไปประมาณนั้นแหละแต่จะพูดมาแต่อันตรายเชียร์เมียนองค์การสหประชาชาติเมียนสหรัฐอเมริกาสเปียร์โรปปฏิเสธเรื่องอ้อรวมหนึ่ง สัพเพเยนเลือกชอบหนึ่งการปฏิเสธหนึ่งปฏิไทยก็มันไปช่างหนึ่งการบอชนาคลายคลายหนึ่งการปฏิเสธนี้ได้จมพัวยืงเชื่อปฏิเสธปรับหมายหนึ่งบองโอนหนึ่งน้องปฏิเสธเชียงมวยจมเพียงหนึ่งโก้มันก้มโตรัดเปล่าในการบอชนาคลายคลายนี้ได้ขาดมวยจมไหนเตี้ยหลวงสมรังสีปฏิเสธเจ้าลานาสังกรุจิต หนึ่งสมาชิกในคณะปะสงกรุจิตต่างอ้อบานไปช่างหนึ่งหลับใบบอชนาในระบอบเดริชานนท์แสงได้ขาดท้าจีจีจิมและคลายคลายแนวใส่มือสกูบานนำเกี่ยวนี้ว่าก็รอดไปในคราวสรุปรวมเนี่ยตัวปานตะการไปช่างหนึ่งการบอชนาคลายคลายในการไปเชื่อบานครั้งคลาแทนเทียดจำนายเอลูกฟิลโรเบิร์ตสัน ในครั้งยูแมนไรส์วอชบานมือการบอชนาในกัมพูชาโดยเฉพาะลูกมานิยธาสหคุมมันตราเชียดหนึ่งจองจำธา
លោកហ៊ុនសែនឈ្នះឆ្នោតដោយមិនស្មោះត្រង់លទ្ធផលនេះគឺគ្មានលេីអ្វីទាំងអស់ព្រោះទៅវិញលទ្ធផលនេះវាជាការកបិតនិងប្រជាធិបតេយ្យវាមិនមែនជាលទ្ធផលនៃការស្ដាររាជាធិបតេយ្យនោះឡើយហើយអ្នកដែលគ្រប់គ្រងមានតែពួកកុម្មុយនីស្តពិសេសប្រជាជនក្រហមដែលចេញមុខ មកជំរុញឲ្យហ៊ុនសែនរៀបចំរដ្ឋាភិបាលបានលឿនតែទៀតបើមានតែកុំនិសិនដល់ចឹងរៃព្រីផ្សៃមកការពីរបបលានចាំហ៊ុនសែនទាំងប្រទឹកបែបនេះខ្ញុំសូមអង្វរបងប្អូនរួមជាតិថាជាទីម្ដងទៀតតើបងប្អូននៅខ្លាចចិននេះដល់ណាទៀតបើពេលនេះពិភពលោកគេបើកភ្លើងបៃតងឲ្យយើងហើយ យើងជាប្រជាពលរដ្ឋខ្មែរនៅក្រៅស្រុកត្រូវតែងើបឡើងធ្វើមហាបាតកម្មប្រឆាំងនឹងមហាបេតាចិននេះគឺធ្វើឲ្យវាខ្មាស់គេមួយសកលលោកតែម្ដងទៅខ្ញុំមានជំនឿថាយើងអាចធ្វើបានជោគជ័យមិនខានដូចតែងើបឡើងបងប្អូននៅពេលនេះនេរីឆានសែននិងប៉ាពូរបស់វាកំពុងជាប់ទន្តកម្ម ក្រុមមនុស្សមានទោសតាមសេចក្តីសម្រេចនៃច្បាប់របស់សហរដ្ឋអាមេរិកហៅ US Global Magnitsky Act ដោយជៀសមិនរួចឡើយវានឹងត្រូវទទួលនៅខាងមុខនេះដ៏ខ្លីបំផុតបាទទីខ្ញុំបាទជាសំខាន់វិទ្យុខ្មែរពិភពលោក